హాయ్ ఫ్రెండ్స్ వెల్కమ్ టు జ్యోతి లైబ్రరీ తల్లడిల్లే వేళ పాడే జోల పాలకన్నా తీపి పాపాయికి అన్నారు కవి అందుకే పాలకన్నా తీపి అయిన తెలుగింటి లాలిపాటల గురించి ఈరోజు మనం చెప్పుకుందాం పాపాయి ఉన్న లోగిళ్ళలో ప్రతిరోజూ పండగే పాపాయి ప్రతి చర్య వేడుకే అందుకే పాపాయి తెల్లవారి నిద్ర లేచింది మొదలు రాత్రి నిద్రపోయే వరకు ప్రతి చర్యకు ఒక పాట ఉంది మన తెలుగింటి లోగిళ్లలో నిద్ర లేపేటందుకు ఒక పాట నూనె రాస్తూ ఒక పాట ఉగ్గుపడుతూ ఒక పాట స్నానం చేయించి ముస్తాబు చేసి మురిసిపోతూ ఒక పాట దిష్టి తగలకూడదని ఒక పాట పాలు పట్టి జీర్ణం కావడానికి ఒక పాట ఊ కొడితే పాట ఏడిస్తే పాట ఆడిస్తూ పాట కోరుముద్దలు తినిపిస్తూ పాట నిద్రపుచ్చుతూ పాట అమ్మ పాపాయి కోసం పాడే ప్రతి పాటలోనూ ఎన్నెన్ని దీవెనలో ఎన్నెన్ని ఆకాంక్షలో ఎన్నెన్ని ఆశీర్వాదాలో దేవుడికి తన బిడ్డ కోసం ఎన్నెన్ని అర్జీలో పదండి చూద్దాం అమ్మ వంటింట్లో ఏ పని చేస్తున్నా మన పాపాయి పైనే చూపులన్నీ పాపాయి ఉయ్యల చుట్టూనే కాస్త చప్పుడైతే చాలు పాపాయి నిద్ర లేచిందేమో అని గబగబా వచ్చి చూస్తుంది కానీ పాపాయి చక్కగా నవ్వుకుంటూ నిద్రపోతూ ఉంటుంది ఈలోగా పక్కింటి అమ్మాయి ఎదురుంటి అమ్మాయి పాపాయితో ఆడుకోవడానికి వస్తారు అప్పుడు అమ్మ పాపాయి ఊయల దగ్గరకు వెళ్ళి చిన్నారి పొన్నారి నా చిట్టి తల్లి తెల్లవారా వచ్చింది కోడి కూసింది నిద్ర కన్యకలేమో సెలవు కోరారు వెలుగు కన్యకలు వచ్చి వేచియున్నారు ఆడేటి అక్కళ్ళు ఆడవచ్చారు చూచేటి అక్కళ్ళు చూడవచ్చారు ఆడేటి అక్కలకు అచ్చావు పాలు చూచేటి అక్కలకు చిట్టావు పాలు అంటూ పాపాయికి మేలుకొలుపు పాడి నిద్ర లేపుతుంది అమ్మ అసలు అమ్మ మనసులో తన పాపాయి ఎంత గొప్పదంటే పాపాయితో ఆడుకోవాలని వెలుగు కన్యకులు అంటే లైటింగ్ ఫెయిరీస్ కూడా వెయిట్ చేస్తున్నారట మనిషి మనసులోని నమ్మకంలో దేవుడు కొలువై ఉంటాడు మనిషి తాను ఏది అవుతుందని బలంగా నమ్మితే దానిని ఆయన నిజం చేస్తారు తదాస్తు అని దీవిస్తారు దేవతలు కూడా వెయిట్ చేసేటంత గొప్ప బిడ్డ తన బిడ్డ అని ప్రతి అమ్మ గట్టి నమ్మకం అందుకని తప్పకుండా ఆ అమ్మ ఫీలింగును దేవుడు తదాస్తు అని నిజం చేస్తారు నిద్రలేచిన పాపాయికి అమ్మ ఉగ్గుపడుతూ ఈ ఉగ్గుపాట పాడుతుంది ఉంగన్న ఉగ్గుపాలు ఎందన్న గరిటెడు ఉగ్గు ఎందన్నా ఉమ్మన్ కక్కన మింగన్న ఓర్వని వారి దిష్టన్న ఒప్పుగా మసలర చిచ్చన్న అంటూ ఉగ్గుపడుతుంది ఆ తరువాత ఆయిల్ రాసి మసాజ్ చేస్తూ ఈ పాట పాడుతుంది తప్పెట్లోయ్ తాళాలోయ్ దేవుడి గుళ్ళో బాజాలోయ్ పప్పు బెల్లం దేవుడికోయ్ పాలు నెయ్యి పాపాయికోయ్ న్యాయం ధర్మం నిలవాలోయ్ నీతి నియమం నేరవాలోయ్ మంచి చదువులు చదవాలోయ్ నీలో శౌర్యం మెరవాలోయ్ చక్కగా అందరూ మెచ్చాలోయ్ అంటూ ఎక్సర్సైజ్ చేయిస్తూ అమ్మ మసాజ్ చేస్తుంది ఆ తరువాత స్నానం చేయించి పౌడర్ అద్ది బట్టలు వేసి కాటుక దిద్ది బొట్టు పెట్టి పాపాయిని చూసి మురిసిపోయి ముద్దులు ఆడుతుంది అంతలోనే పాపాయికి దిష్టి తగులుతుందని భయం వేసి అంగరక్ష ఆదిరక్ష దివ్యరక్ష దీపరక్ష చిన్ని మా పాపాయికి శ్రీరామరక్ష అంటూ పాపాయికి ఎవరి దిష్టి తగిలి ఎలాంటి ఆపదలు రాకుండా శ్రీరామచంద్ర ప్రభు నా బిడ్డను కాపాడు అని ప్రార్థించి దిష్టి చుక్క పెడుతుంది మరి పాపాయి నిద్రలేచి చాలాసేపు అయింది కదా పాపాయికి ఆకలి వేస్తుందని పాపాయికి పాలు పట్టిస్తుంది తాగిన పాలు పొలం మారకుండా పాపాయిని భుజం మీద వేసుకుని పాపాయి వీపు మీద నెమ్మదిగా ప్రేమగా రాస్తూ జీర్ణం జీర్ణం వాతాపి జీర్ణం గుర్రాలు తిన్న గుగ్గిళ్ళు అరిగి ఏనుగులు తిన్న వెలక్కాయలు అరిగి పాపాయి తాగిన ఉగ్గుపాలు అరిగి మా పాపాయి పామల్లే పాకి కుందేలల్లే కూచుండి నందిలా నడిచి గుర్రమల్లే పరిగెత్తి ఏనుగంత సత్తా ఉండేటట్టు దీవించు మా బిడ్డను సంజీవహరిణి అని ఫెయిర్ ఆఫ్ హెల్త్ను ప్రార్థిస్తుంది అమ్మ అంటే పాపాయి తాగిన పాలు చక్కగా అరిగి మంచి ఎనర్జీ వచ్చి పాకేటప్పుడు పాప పాములా పాకాలట పరిగెత్తేటప్పుడు గుర్రంలా పరిగెత్తాలట బలంలో ఏనుగులా ఉండాలట అంటే పాకే వాటిలో పాము ద బెస్ట్ పరిగెత్తే వాటిలో గుర్రం బెస్ట్ బలంలో ఎలిఫెంట్ బెస్ట్ అంటే అన్ని విషయాల్లోనూ పాపాయి ద బెస్ట్గా ఉండాలి అని అమ్మ పాపాయికి పాలు తాగిపించే వయసు నుండే తాను ఆకాంక్షిస్తూ దేవుడిని దీవించమని కోరుకుంటూ ఉంటుంది పాపాయికి పాలు పట్టాక పాపాయితో ఆడుకోవాలి అని వచ్చిన అక్కల ఒడిలో పాపాయిని వేస్తుంది అమ్మ జాగ్రత్తగా ఆడించమని కానీ పాపాయికి అమ్మడికి ఒడికి తేడా తెలిసిపోతుంది అంటూ రాగం మొదలు పెడుతుంది అప్పుడు అమ్మ పాపాయి పాటలు వేణునాదములు పాపాయి మాటలు చిలక పలుకుళ్ళు ఆడుకో ఆడుకో అందాల భరిన కిలకిలా నవ్వులా వాన కురిసేను పాడుకో పాడుకో రత్నాల మొనక తేనెవాకలు మమ్ము ముంచుకెచ్చాను మాణిక్యం పాట మాణిక్యం నట్టింట అమ్మాయి రక్తమాణిక్యం ఆడంగ ముద్దు మా పాప పాడంగ ముద్దు అంటూ పాప ఊ సంగీతానికి అమ్మ మురిసిపోతుంది కానీ పాపాయి రాగం పెద్దదై ఏడుపు మొదలు పెడుతుంది అప్పుడు అమ్మ పాపాయిని దగ్గరకు తీసుకుని గుండెలకు హత్తుకుని ఏడవకు ఏడవకు నా చిన్ని తల్లి ఏడిస్తే నీకంట నీలాలు కారు నీలాలు కారితే నే చూడలేను పాలైన కారవే బంగారు కండ్ల ఎడవకు ఏడవకు నా తల్లి ఏడిస్తే నా గుండె దిటవు జారేను అంటూ పాడగానే అమ్మ స్పర్శలోని దగ్గరతనం అమ్మ గొంతు నుండి వచ్చిన ప్రేమ పూరితమైన ఆ స్వరం ఇచ్చే ధైర్యంతో మెల్లగా పాపాయి నిద్రపోతుంది పాపాయి నిద్ర లేచిన తర్వాత గోరుముద్దలు తినిపిస్తూ పాపాయిని చందమామ రావే జాబిల్లి రావే కొండెక్కి రావే గోగుపూలు తేవే బండెక్కి రావే బంతి పూలు తేవే మీద రావే తేనెపట్టు తేవే పల్లకిలో రావే పాలు పెరుగు తేవే ఆడుకుంటూ రావే అరటిపండు తేవే అన్నింటినీ తేవే మా ఇయ్యవే అని పాట పాడుతూ పాపాయికి గోరుముద్దలు తినిపిస్తుంది అమ్మ బొవ్వ తినిపించాక ఏనుగు ఎక్కించుకుని వీపు మీద ఏనుగమ్మ ఏనుగు మా ఊ ఏ ఊరెళ్ళింది ఏనుగు మా ఊరు వచ్చింది ఏనుగు మంచినీళ్ళు తాగింది ఏనుగు ఉప్పాడెళ్ళింది ఏనుగు ఉప్పు నీళ్ళు తాగింది ఏనుగు అని పాట పాడుతూ అమ్మ పాపాయికి ఏనుగైపోతుంది సాయంకాలం వేళ ఇంట్లో దీపాలు పెడుతూ గోరంత దీపము కొండలకు వెలుగు గోపాలకృష్ణయ్య గోవులకు వెలుగు మాడంత దీపము మేడలకు వెలుగు మా చిన్ని పాపాయి మా కళ్ళ వెలుగు చిన్ని బిడ్డల తల్లి ఆనందవల్లి చిన్ని బిడ్డల ఇల్లు అందాల హరివిల్లు హాయి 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 ఆపదలు గాయి చిన్ని పాపల గాయి శ్రీరంగ సాయి అంటూ పాట పాడుతుంది కాసేపటికి పాపాయికి నిద్రపోయే వేళ అవుతుంది అప్పుడు అమ్మ హాయి పొద్దు పొద్దు ఒక ఛాయ పొద్దెక్కి ఛాయ పొద్దుపోయే పాపాయి పొన్ను పూ ఛాయ నిద్రపో పాపాయి నీ నిద్ర వేళ నిద్ర జోల పాడెదరు నిద్రకు వెయ్యేళ్ళు నీకు వెయ్యేళ్ళు నినుగన్న తండ్రికి నిండు నూరేళ్ళు అంటూ పాపాయిని నిద్రపుచ్చుతుంది ఈ రకంగా పాపాయికి జరుగుతున్న గారాభము వైభోభగము చూసి దేవుడికి కూడా మళ్ళీ మళ్ళీ పాపాయిగా పుట్టాలని మనసు పుట్టిందట అమ్మ ఒడిలోని ఆ ప్రేమ గారాభాలు పొందేటందుకే ఆయన మళ్ళీ మళ్ళీ జన్మలెత్తారట అమ్మ లాలిపాట పాడే ప్రతి ఇంటిలోనూ ఆ బుజ్జాయిలో దేవుడు కొలువై ఉంటాడట అందుకని ప్రతి ఇంట ప్రతి తల్లి తన బిడ్డలకు ఈ లాలిపాటలు పాడుతూ వారు మరింత గొప్పవారుగా పెరగాలని ఆశీర్వదిస్తూ దేవుడు ఆశీర్వాదం పొందాలని ఆశిస్తూ లాలిపాటలు పాడే ప్రతి తల్లికి రాసెడు బంగారం విన్నవారికి వీసెడు బంగారం చెప్పిన వారికి చిటికెడు బంగారం థ్యాంక్ యూ ఫ్రెండ్స్ సర్వేజనా సుఖినో భవంతు జై హింద్